어떡해. 이렇게 해서 찍어줘. 아, 저 선배님. 그대로만 찍으면 되나요? 마음대로 찍으면 돼. 이게 들고 있으면 되죠? 왔다 갔다 해도 돼. 음. 그래서 음식도 찍어도 되고. 잠깐만. 야외에서 첫 라면입니다. 물을 너무 많이 잡아가지고 맛은 뭐 그런데. 그래도 몇십 년 만에 바깥에서 라면을 끓여 먹는다는 거 이게 좀 쉽지가 않죠. 오늘도 이 촬영해 주시는 그 강화 최고의 그 캠핑장 버팔로 캠핑장의 저 정무식 주인 네, 정현석 대표님이 촬영해 주고 계십니다. 집에서 집사람이 해놓은 겉절이 그냥 통째로 들고 왔습니다. 아, 옛날에는 이 왕건이 이거 진짜 계란, 야 진짜 이게 해보니까 라면을 한 2개, 3개는 끓이겠네 반합에. 뭐 이걸 5개까지 끓여서 먹었어요 옛날에. 군용 반합이 아니라서. 자, 그러면 요거만 나오게. 많이 하셨구만. 아니 이게 그 영상을 보면 이런 게 많이 나오거든. 그러니까 이제 한번 내가 흉내를 내본 거지. 이 소리도 나요? 소리도 나고. 이게 테스트를 해보는 겁니다. 뜨거라. 맛없어. 맛있다. 재미가 있잖아, 재미가.
네. 이거 다 이렇게 해봐야 시행착오를 겪어야 경험이 되는 거거든. 그러니까 이게 아이고 불이 좋네 이거 뭐. 아니 근데 의외로 맛있는데 이게. 예. 노예에서 먹은 거 전부 다 맛있어요. 말해도 돼. 이건 음악 갈 거니까. 이제 이걸로 올리고 또 그래요. 정신 차려. 3월 중순이야. 이제.